ఏ దీంట్లో మామ దీన్నే ఎవడ్రా నా బిడ్డని ఎత్తుకొచ్చిద్దా? ఏమ్రా బుద్ధి లేదరా కుక్క? కుక్క ఏంది మామ కుక్క గడ కుక్కని తిడుతున్నదా? ఫేస్ కట్ వాల్యూ మచ్చా. ఎందుకు ఎత్తుకొచ్చినారా నా బిడ్డనా? అందం కూడా దాన్ని పెంచుకునే దానికి ఎత్తుకొచ్చినాం. మీరు కూడా అందంగా ఉన్నారు, నేను పెంచుకుంటాను రండి. ఏందిరా బయట అరుపులా? యో పిల్లకాయలు కంటే సరిపోతుందా? వాళ్ళని పద్ధతిగా పెంచాల్సిన ఏమైంది మా? నా బిడ్డని దొంగతనం చేసి ఎత్తుకొచ్చేసారు. పెంచుకుందామని తెచ్చుకున్నాడు నాయనా. పెంచుకుందామని తెచ్చుకున్నాడంట. వదిలేయమా. ఊదిలేదంతలా నేను 70 కోట్ల కేసు అయిపోతాను. సెక్షన్ 3,58,000 కింద కేసు నమోదు చేస్తాను. సెక్షన్ 3,58,000 ఇది ఎప్పుడు పెట్టినారా? అమ్మా కోర్టు కేసు అని పెద్ద పెద్ద మాటలు మాట్లాడద్దమ్మా. కొంచెం పెద్ద మనసు చేసుకుని నీకేం కావాలో చెప్పుమా. అయితే నా బిడ్డను తీసుకున్న దానికి 20,000 ఇవ్వండి. 20,000? ఏంది ఊర కుక్కకి 20,000? అప్పుడు బయట